আসসালামু আলাইকুম, সবাইরে শুভ সকাল। অনেক সুন্দর একটা সকাল, আলহামদুলিল্লাহ। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, বৃষ্টি অর, রাত্রেও বৃষ্টি অইছে, কয়েকদিন থাকিও বৃষ্টি অর। আশা করি আপনারা দেখতা পাররা সবেও। আর এখন কিন্তু কয়েকদিন থাকি একদিন মানে বজ্রপাত কম অইয়া বৃষ্টি অইছিল, মানে খুবই কম অইছিল। আর গতকালকে, মানে গত পরশু আর কি, রাত্রে এত পরিমাণ মানে বজ্রপাত অইছে, যেটা আসলে কইয়া বুঝাইবার মতো নায়। আপনারা দেখতা পাররা এখন যে গুড়ি গুড়ি থাকি একটু বেশি বৃষ্টি অর আর কি, যে বৃষ্টিত গেলে আমরা ভিজতাম, মানে ভিজি যিমু, অলাখান বৃষ্টি অর। বৃষ্টি আর কি থামি থামি অর, যেহেতু বৈশাখ মাস চলের, সেহেতু বৃষ্টি অইবো, ওটাও স্বাভাবিক। তবে সবরে আবারও সাবধান করমু প্রত্যেকবারর মতো, যে বজ্রপাতর সময় আপনারা সাবধানে থাকবা, ওটাও আর কি। আর এখন তো অনেক স্কুলো বাচ্চারার পরীক্ষা চলের, আপনারা বাচ্চারারে বৃষ্টিত ভিজাইবা না। তো যেদিন যেদিনও সকালে আমার বাচ্চাইন্তর পরীক্ষা থাকে, তো তাইন তাইন কইবা যে আমরার যেদিন পরীক্ষা থাকে ওদিন সকালে বৃষ্টি অয়, আর যেদিন থাকে না এদিন সকালে বৃষ্টি অয় না কেনে। তো বৃষ্টি অইলে আল্লার নিয়ামত, নিশ্চয়ই আল্লার রহমত আছে, এর লাগি বৃষ্টি অয়, আলহামদুলিল্লাহ। আসলে সবে আপনারা বৃষ্টি দেখতে পছন্দ করইন, এর লাগিও বৃষ্টির ভিডিওটা করা। আর আমি যেহেতু সবসময়ও সকালে ইনো দাঁড়াই, এই কারণেও আমার সকালের বৃষ্টিটা প্রায় সময়ও ফুটেজটা নেওয়া অয়, বৃষ্টিটা কাভার করা অয়। আর আসমানো ডাকুক বেশি থাকলে আমি এখন মানে ভিডিও করা যায় না, কারণ আল্লায় কইছইন সাবধানে থাকবার লাগি, রিক্সর কথা কওয়া যায় না। তারপরেও আখতা দেখা যায় যে হঠাৎ করি ডাক একটা জুরে দিলাইলে ভিডিও বন্ধ করিয়া যাইগি। তো আপনারা যেইন তাইন আছইন, আপনারা সাবধানে থাকবা। যেইন তাইন বৃষ্টি পছন্দ করইন দেখতে, আপনারা সাবধানে দেখবা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।